สบายดีพี่น้อง กราบทักทายสบายดี สวัสดีเอฟซีทุกผู้ทุกคนเนาะพี่น้อง มื้อนี้บรรยากาศดีพี่น้องเอ้ย ฝนตกเนาะ ตอนนี้น้องอันกำลังสีข้าวอยู่พี่น้อง พอดีฝนตกพอดี กำลังสีข้าวใกล้สิแล้วพี่น้อง ฝนก็ตกลงมา นี่เด้ บรรยากาศตอนที่แลงๆ พี่น้อง ฝนตก พี่น้อง ตอนนี้เฮากะสีแล้วแล้วเนาะ ข้าวงามเติบ ตัวนี้ข้าวใหม่ ก็บ่อยากขาวปานใดพี่น้อง ก็ขาวอยู่ นี่เด้ พอดีฝนเซาพอดี สีอันประมาณสองสอบพี่น้อง กะกินเป็นเดือนพุ้นแหละพี่น้อง เพราะว่าบ่มีไผอยู่เฮือนเด้ ปีใหม่ บ๊อบบี้ อยู่เฮือนสามคน ไปพี่น้อง บัดนี้แล้ว เดี๋ยวเฮาสิเอาไปไว้เนาะ พี่น้อง ตอนนี้ฝนกะเซาตกแล้วเนาะพี่น้อง ฝนตกหว่างแลงนี่ ตกมากะรู้สึกว่าอากาศดีตอนแลงๆ เดี๋ยวตอนนี้เฮาสิไปสวนพี่น้อง ไปหามเฮือลงเนาะ หามเฮือลง เอ้ย บ่แม่น หามเฮือขึ้น เว้าผิด หามเฮือขึ้นมาไว้หญ้าเนาะพี่น้อง เพราะว่ามันใกล้ หามเฮือน้อยดอก มันใกล้หน้าฝนแล้ว มันต้องใช้เฮือ เพราะว่าบ้านข้ามน้ำ แต่ว่าเฮือน้อยเนาะ เฮือใหญ่บ่ฮู้ว่าเฮิงปานใดสิแปลง จักสิได้แปลงหรือบ่พี่น้อง เพราะว่ามันหลายปีแล้ว แล้วเฮาสิไปเก็บอันนั้น เก็บผักเลย อยู่บ้านใต้เนาะ อยู่สวน เดี๋ยวมื้อนี้เฮาสิเฮ็ดอันนั้นพี่น้อง เฮ็ดเมนูอันนั้นให้พี่น้องเบิ่ง เดี๋ยวถ้าเบิ่งว่าเฮาสิเฮ็ดอิหยัง ไป เดี๋ยวเฮาไปสวนพี่น้อง ฝนมันตกบ่แฮงปานใดเนาะพี่น้อง มันกะบ่อันนี้ บ่หง น้ำบ่หง เดี๋ยวเฮาสิมาเก็บผักอยู่นี่แหละพี่น้อง แต่เฮาสิไปอันนั้นก่อนซะ ไปหามเฮือก่อนเนาะ จั่งขึ้นมาเก็บ ไปหามเฮืออยู่ฮิมเซอยู่ลุ่มพุ้นล่ะ มะม่วงก็เป็นหลายหลายพี่น้อง อยู่สวนใต้เนาะ มันอันนั้น มันสุกแล้วมันหล่นบักหลายๆ มื้อหนึ่งอีแม่ลาวเอาไปเฮ็ดอันนั้น นี่เด้ ต้นมะม่วงเฮาอยู่แจหั่นก็มีเนาะ หนึ่ง สอง หั่นก็ต้นใหญ่ แต่ว่ามันเป็นมะม่วงส้มพี่น้อง สามต้นอยู่ในนี้ แต่ว่ามันใหญ่ ต้นใหญ่นะ มันเลยเป็นหลาย แล้วก็มีอยู่สวนอีก มะม่วง มีอยู่เฮือนอีกพี่น้อง จำสิกิน เฮืออยู่ลุ่มบ่ แล้วก็สวนตัวนี้ก็มีต้นมะฮุ่งนะ แต่ว่ามะฮุ่งแต่ก่อนหั่นมันเป็นหลายพี่น้อง อันนี้มันเบิดยามมันแล้วมั้ง มันบ่ทันเป็น เฮากินเบิดแล้วพี่น้อง ไป เดี๋ยวเฮาลงไปหามเฮืออยู่ลุ่มเนาะ มาหามขึ้นไว้พี่น้อง ขัวจักหน่อยเพิ่นก็น่าจะได้ม้างพี่น้อง เพราะว่าน้ำมันสิท่วมเนาะ ประมาณเดือน 6 เดือน 6 ปลายๆ พี่น้อง ฝนจั่งสิตก น้ำจั่งสิขึ้นเนาะ ตอนนี้น้ำบ่ทันขึ้น นี่เด้ ใกล้แล้วขัวนี่ ใกล้เขาเจ้าสิได้ม้างถิ่มแล้วเนาะ นี่แหละพี่น้อง เฮืออยู่นี่แหละ สิหามขึ้นมา หามขึ้นมาไว้เทิงพี้แหละ พุ้น หามขึ้นไปทางนั้นพุ้นเนาะ ไป เดี๋ยวเฮาสิหามขึ้นพี่น้อง ไป ลุก เอาขึ้นไปเทิงขัวนะ หรือว่าเอาไว้บ่อน เอามาบัดนี้ น้ำได้บ่คือ สามคน บ่แม่นสี่ จอดมาสิ หรือว่าผู้หนึ่งอยู่ทางหลังผู้หนึ่งบ่ ทางหน้าสอง นี่แกหานัก มา เอาขึ้นมาเทิงพี่น้อง พี่น้อง เพราะว่าจะเอาขึ้นไปยาอยู่กะลาง จั่งบ่ถืกฝนมันจั่งแห้ง เพราะว่ายามนี้ฝนตก คันบ่เอาขึ้นเทิง ฝนมันก็ตกคือเก่า มันก็เปียก ยาบ่ได้ หมู่นั่นเนาะ เดี๋ยวมันงงบ่ ปกติเขาต้องยาทางนี้ก่อน ยาแล้วก็งง โอ้ เพื่อสิได้ยามันก็แห้ง เดี๋ยวจั่งว่าไป ปามันสิผิดแล้ว กรอบเลย แล้วก็ยาทับเลย แล้ว แล้วพี่น้อง หามเฮือแล้วแล้วเนาะ เดี๋ยวเฮาสิไปเก็บผัก เก็บผักแล้วเฮาสิเมือ เอาเมือเฮ็ดอันนั้น ซั่วกบพี่น้อง เก็บผักใส่ซั่วเนาะ เก็บพวกผัก จักผักอิหยังพี่น้อง ก็บ่ฮู้ชื่อคือกัน ผักอันนี้นี่ เขาเก็บเนาะ นี่เด้ นี่ นี่ ผักเขาใส่ซั่ว น้องอันก็บ่ฮู้เด้ว่าผักอิหยัง บ่ฮู้ชื่อมัน แต่ฮู้จัก ใส่ซั่วกบนี่ หอมเป็นหอมเด้นี่พี่น้อง นี่พี่น้อง เก็บผักหอมบัวนำ แล้วก็หลายอย่าง เพราะว่ามันต้องใส่ผักให้มันหอม ผักอันนี้ก็หลายๆ พี่น้อง หอมบัวนี่ จานสิเก็บหลายๆ โดด ตัดภาพมาอีกเทื่อหนึ่ง เฮาก็ไปเก็บผักแล้วแหละเนาะ ผักนี่มีหลายอย่างพี่น้อง มี มีใบมะขามนำ แล้วก็เฮาก็ขุดข่ามานำ เดี๋ยวเฮาสิล้างผักก่อน ล้างผักเตรียมผักก่อนเนาะ ก่อนเฮาสิคั่วอันนั้นซะ ล้างใบมะขาม ก็บ่เคยเฮ็ดเด้พี่น้อง แต่คิดว่าตัวเองคือสิเฮ็ดเป็นอยู่ดอก ง่ายๆ เพราะว่าบ๊อบบี้ปีใหม่บ่อยู่แล้วก็บ่มีไผเข้าครัวเด้พี่น้อง ส่วนหลายก็อีแม่ บางมื้อน้องอันก็เฮ็ดเนาะ เก็บ บางมื้อน้องอันก็เฮ็ด บางมื้อก็อีแม่เฮ็ด อันนี้ได้แล้ว เดี๋ยวเฮาสิล้างข่าล้างผักเฮาก่อนเนาะพี่น้อง หลายอย่าง เก็บมาเบิดสู่ผักแม่เอ้ย จักผักอีหยังต่อผักอีหยัง สิงไคเฮา สิงไคเฮาล้างเลยล่ะ ปลาผสมกันเลย ไปล้างผักก่อนพี่น้อง เดี๋ยวจักหน่อยเฮาสิคั่วกบแล้วก็ข้างหม้อเนาะ พี่น้อง ตอนนี้เฮาก็ล้างผักแล้วแหละเนาะ นี่เด้ผักเฮา มี เบิ่งเอาพี่น้อง มีข่า แล้วก็ขิง แล้วก็สิงไคเนาะ แล้วก็ผักอัน เขาเอิ้นผักอิหยังเกาะ ผักตัวนี้ ผักแพว กะผักหอมพี่น้อง แต่เฮาบ่ได้เก็บผักขาด มันบ่มีผักขาดในหั่น ในสวนตัวนะ ไป เดี๋ยวเฮาสิข้างหม้อพี่น้อง ข้างหม้อไว้ แล้วเฮาสิไปคั่วอันนั้นถ่า คั่วกบ เดี๋ยวเฮาสิข้างหม้อไว้ แต่เฮาสิคั่วกบถ่า แล้วเฮาก็สิเอากบลงเนาะพี่น้อง อันนี้กบเนาะพี่น้อง อันนี้เป็นกบ บ่แม่นกบซื้อแต่นี่พี่น้อง เป็นกบนาเนาะ ตัวนี้เป็นหยัง ช่วงมื้อฝนตกน้องอันอยากไปอยู่พี่น้อง แต่บ่มีหมู่ บางทีได้บักหลายๆ มื้อนี้ กบนา บ่ได้แม่นกบซื้อ แต่มันโตใหญ่พี่น้อง อันนี้เด้ เดี๋ยวเฮาสิสั่วสองโตเนาะ โตใหญ่ สั่วสองโตซะ พี่น้อง ตอนนี้กบเฮาก็คั่วแล้วแหละเนาะ เดี๋ยวเฮาสิซอยอันนี้ลงหม้อก่อน ซอยสิงไค ล้างมันหนึ่ง ซอยสิงไคกับข่าเนาะ เดี๋ยวเฮาสิเอาลงหม้อ เอาเนี่ยให้พ่อมึงกิน นี่พี่น้องเอากบลงเนาะ บัดนี้เฮาเอาอันนั้นลงเลย เอาข่า ไข่มันเด้พี่น้อง เออ ไข่มันเด้ นี่เด้ แต่ว่าอยากให้เห็นในกล่องหลาย ถ้ามันสุกก่อนจ้ะ เฮาเอาสิงไคกับข่าลงเลย เฮาก็ถ้ามันเปื่อยเนาะพี่น้อง ส่วนผักซุมนะเฮาสิใส่นำหลัง ถ้ากบเฮาเปื่อย ต้มไว้พี่น้อง เพราะว่าเพื่อกบสิเปื่อยนี่ใช้เวลาดน ตอนนี้เฮาได้ผักอันนี้มาแล้วเนาะพี่น้อง ผักขาด เดี๋ยวเฮาสิมาซอยผักไว้ มีผักหลายอย่าง ซอยไว้เบิดเลยเนาะพี่น้อง ผักตัวที่เฮาสิใส่ ไปแล้วเฮาก็สิใส่ทีเดียวเลย คันเฮาซอยแล้ว นี่พี่น้อง ผักเฮาครบ เตรียมถ่าอันนี้แล้วเนาะ ผักบักหลายมันนี่ เพราะว่ามันจั่งหอมหั้นนะ มันจั่งแซ่บ มันสิแซ่บได้พี่น้อง คันผักหลาย มันสินัว นัวนำผักหั้นนะ แล้วมันก็สิหอมเครื่องเคียงเฮา ต้มแบบลาวๆ เนาะพี่น้อง ต้มแบบทางฝั่งไทยต้มจะใดก็บ่แน่ใจคือกันเนาะ สูตรน่าจะต่างกันพี่น้อง อันนี้ก็อีแม่บอก ต้มแบบบ้านเฮา ต้มแบบลาวๆ เฮาพี่น้อง ไป เดี๋ยวเฮารอถ่ากบเฮาเปื่อยเนาะพี่น้อง เฮาสิให้เบิ่งกบ ตอนนี้กำลังต้มกบอยู่หั้นแหละ แล้วก็ถ่าใส่ผักตอนสุดท้ายเนาะพี่น้อง ขั้นตอนนี้ก็ถือว่าแล้วแหละ ถ่าแต่กบเปื่อยอย่างเดียวเนาะ พี่น้อง ตอนนี้กบเฮาก็เปื่อยแล้วเนาะ เดี๋ยวเฮาสิเอาออกมาอันนี้ก่อน เฮาเอาใส่อีกตัวหนึ่งพี่น้อง เป็นสามตัว ว่าสิซั่วสอง แต่เอาใส่อีกซะตัวหนึ่ง เอาใส่เพิ่มอีกหนึ่งตัวเป็นสาม ป๊าดทิโธ่ โตบักใหญ่ๆ มันหนึ่งพี่น้อง ข้าวหลายโพดว่าจาก ผู้หลายอีหลีหั้นได้แม่เอ้ย ตักออก ใส่ โอ้ย ข้อยแฮงใส่ได้แม่เอ้ย เจ้าใส่หลายบ่ โอ้ยโธ่ หลายเติบ ไป นี่พี่น้อง กบเนาะ เฮาบ่อยากให้เห็นใกล้ เพราะว่าเดี๋ยวมันสิติดเหลือง เดี๋ยวเฮาก็เอามา มาสีกพี่น้อง เอาไข่มันออกก่อน ป๊า ไข่หลายอีหลี ทันได้ปรุงหยัง ใส่แต่เกลือ ใส่แต่เกลืออย่างเดียว เดี๋ยวค่อยสิปรุงดอก โอ้ บักหลายนี่ บักหลายหนึ่งเนาะ เอ้ย นี่กบตัวเฮาอีหยังเฮ้ย กบใหญ่เด้ พี่น้อง ตอนนี้เฮาก็อันนี้แล้วแหละ มันฮ้อนหลาย ใส่อันนี้เอา ป๊าด กบเฮาเนาะ เอาถือ ไป นี่พี่น้อง ตอนนี้เฮาสีกบแล้วเนาะ เดี๋ยวเฮาสิเอาลง ป๊าด พี่น้องเอ้ย บักหลายๆ มันน่ะ โอ้ย น้ำบ่หลายจะได้ พอดีนี่ พอดีวะ ป๊าด พี่น้องเอ้ย เป็นตาแซ่บอะดิ เดี๋ยวสิปรุงแซ่บๆ โลด ใส่พริกที่เผ็ดๆ เนาะ เฮาใส่ใบขามลงไปแล้วพี่น้อง อีแม่ใส่ใบขามแล้วก็ผักขาดลงไป เพื่อให้ใบขามเปื่อยกับผักขาดเปื่อยมันจั่งหอมเนาะ เอาแป้งนัว เอาปลาแดกใส่ เดี๋ยวเฮาสิปรุงบัดนี้ เดี๋ยวเฮาสิปรุงพี่น้องบัดนี้ ใส่แป้งนัว ก็สิใส่รสดีหน่อยหนึ่ง ใส่ปลาแดกนำบ่ เอ้ย ใส่แน่ปลาแดก ใส่ได้ อย่ามันเค็ม ซิมเบิ่ง มันบ่พอจั่งใส่ใหม่ ใส่ให้มันหอมเนาะ เอ้ย เค็มมามันยาก จางไว้แค่นี้ โอ้ ข้อยเฮ็ดมันบ่มีเค็ม แซ่บ ไปพี่น้อง บัดนี้ก็ถ้าผักเฮาเปื่อยเนาะ เดี๋ยวเฮาก็สิซิมเบิ่ง บัดนี้ก็เหลือแต่ใส่พวกผักหอมแล้วก็หมากพริกเนาะ เรียบร้อยบัดนี้ จมมาเลย แล้วพี่น้อง บัดนี้ ผักหอมใส่บัด เอาใส่โลดแม่ จะใส่เบิ่งหน้าตา ใส่ได้ใช่บ่ ได้ ใส่ส่ำนั่นแหละก่อน พอก็จั่งใส่ในถ้วยเอา เดี๋ยวจะสิเผ็ด จะบ่กินบ่ กิน โอ้ ใส่ผักหอมเลย ใส่เครื่องหอมเลย แต่สิหอม เอามาใส่ผักทีหลังเนาะพี่น้อง ผักหอมใส่ทีหลังนะ ผักแพว ผักบั่ว ส้มอยู่บ่ ส้มพอดี ตักในแม่บัดนี้ อีแม่มันมักอันนั้น ไอ้น้อยก็บ่มักนัวปานใดเด้ ข้อยว่าลาวพอดี มันมักเค็มเด้ อีแม่มันมักอยากเค็ม โอ้ย ความสุขไก่ ก็จะแซ่บเนาะ โอ้ ไข่มันพี่น้องเอ้ย ไข่กบ แต่บ่ได้ไปเยี่ยงให้พี่น้องเบิ่งจักมื้อ กินข้าวบัดนี้พี่น้อง เบิ่งดิ เป็นตาแซ่บ ไป เดี๋ยวเอาไปกินข้าวพี่น้อง เดี๋ยวสิซิมกันเนาะพี่น้อง ซิมอันซั่วกบ ซิมไข่มัน ป๊าด เป็นตาแซ่บบัดนี้ เป็นหยังมื้อนั้นติจอย แม่จะไปเบิ่งนะ ท่านได้อาบน้ำ มันอันนี้ไข่มันหั่นนะ ขากล้องเป็นหยังจังมันใส่ อันนี้มันก็ได้ ไป เดี๋ยวขอตัวกินข้าวก่อนเด้อพี่น้องเอ้ย สำหรับคลิปนี้ก็สิได้จบเพียงส่ำนี้แหละ เดี๋ยวขอตัวลาไปก่อนเนาะ ขอบคุณขอบใจ FC เบิดสู่ผู้สู่คนพี่น้องที่เข้ามาติดตามรับชมเนาะ เดี๋ยวไว้พ้อกันใหม่คลิปหน้า บ๊ายบาย